지금 이거 세상 사람들이 다 본 것 같죠? 심장이 쿵쾅거리고 식은땀이 흐르나요? 어딜 가나 시선 집중, 내 실수만 쳐다보는 느낌이죠. 그런데 사실 사람들은 당신한테 관심 없어요. 이걸 심리학에선 스포트라이트 효과라고 해요. 남들도 자기 조명 챙기느라 당신 볼 틈이 없거든요. 어젯밤 이불킥했던 흑역사? 아무도 기억 못해요. 그러니 이제 어깨 펴고 당당하게 걸으세요. 당신은 생각보다 훨씬 자유로운 존재니까요.